그리고 묵은지에다가 하나씩 돌을 말아갖고. 그렇지. 이야, 기가 막히네. 죽인다. 너무 맛있네. 이거 다 탔다, 이거 컸다. 응? 다 그거네. 근데 뼈다귀는 어차피 이쪽 먹을 게 없어요? 먹을 게 없어. 반대가 좀. 그렇지. 아, 맛있다. 김치도 맛있고. 이거 익었을 것 같은데? 먹어보자. 이제 제대로. 와, 역시, 제대로. 역시 숯불이야. 와, 이거 너무 맛있어. 삼겹살하고 갈매기살. 야, 이놈 노릇노릇하게 익었네. 먹을까? 아, 좋다. 길도 이쁘네. 아, 엄청 이쁘다. 와우, 드리프. 굿굿. 아, 따뜻하고 좋다.